ในต๋อนเช้านั้นนะเจ้า แต่ละวัดก็จะสวดเป๋นรูปแบบแต่ละตี้บ่เหมือนกั๋นนะเจ้า เสร็จแล้วก็มีก๋านฮับศีลนะเจ้า ศีลนั้นแล้วแต่ต้านจะฮับกั๋น ศีลห้า ศีลแปด ก็ว่ากั๋นไป บางวัดก็ศีลแปด เพื่อจะมาสมาทานอุโบสถศีลนะเจ้า หรือศีลอุโบสถทั้งหลายนะเจ้า แล้วก็มีก๋านฟังธรรมนะเจ้า ฟังเทศนา ฟังธรรม แล้วมีบำเพ็ญจิตภาวนานะเจ้า แล้วก็มีก๋านถวายสังฆทานนะเจ้า ตรงนี้ก็ว่ากั๋นไปต๋ามกระบวนก๋านนะเจ้า ของวันพระแต่ละวัดกั๋น วันตี้ 13 มิถุนาวันนี้นะเจ้า เป๋นวันแรม 8 ค่ำเดือน 7 ปี๋หนูนะเจ้า ใค่เกิดปี๋หนู วันนี้ครบปี๋ของต้านหรือเปล่านะเจ้า วันแรม 8 ค่ำเดือน 7 ปี๋หนูนะเจ้า วันพระก็ถ้าว่างนะเจ้า สวดมนต์ไหว้พระ แล้วก็ไปวัดกั๋นนะเจ้า ก็ต๋อนนี้นะเจ้า บ้านเรามีโรคร้ายนะเจ้า ภัยจากโควิด เป๋นภัยจากโรคร้าย ภัยตี้มองไม่เห็นนะเจ้า บ่สามารถฮู้ได้ว่ามันจะมาอย่างใดกับร่างก๋ายเฮานะเจ้า เชื้อโรคโควิดนี้เข้ามาในประเทศไทย ทำหื้อคนติดโรคโควิดหลายพันคนนะเจ้า เสร็จแล้วก็มีผู้ถึงแก่ความตายนะเจ้า หลายสิบคนเหมือนกั๋นนะเจ้า ทั้งโลกกลมๆ ใบนี้นะเจ้า ต๋อนปัจจุบันข่าวล่าสุดเมื่อวานนี้นะเจ้า ตี้โรงในสาธารณสุขส่วนกลางนะเจ้า เปิ้นรายงานสถานการณ์โรคติดเชื้อไวรัสโคโรนาปี 2019 ว่ามีรวม 210 ประเทศ สองเขตบริหารพิเศษ หนึ่งนครรัฐนะเจ้า ตี้มีอาการของโรคร้ายโควิดนะเจ้า 7,613,578 ราย มีอาการรุนแรงถึงขั้นเสียชีวิต 53,914 รายนะเจ้า มีอาการรุนแรง 53,914 ราย ขอสุมานะเจ้า ถ้าเสียชีวิตก็รวมประมาณ 424,137 ราย ประเทศที่มีจำนวนผู้ป่วยยืนยัน 10 อันดับแรกนะเจ้า สหรัฐ 2,089,825 ราย บราซิล 805,649 ราย รัสเซีย 511,423 ราย อินเดียนะเจ้า 298,283 ราย สหราชอาณาจักร 291,409 ราย สเปน 289,787 ราย อิตาลี 236,142 ราย เปรูนะเจ้า เปรู 214,788 ราย เยอรมนี 186,795 ราย อิหร่าน 180,156 ราย ส่วนจีนเป๋นอันดับตี้ 18 มีจำนวนผู้ป่วย 84,217 ราย รวมฮ่องกงตวยนะเจ้า 1,108 ราย มาเก๊า 45 รายนะเจ้า สิ่งที่น่าสนใจ๋นะเจ้า ประเทศสหราชอาณาจักร มหาวิทยาลัยเคมบริดจ์แห่งกรีนิช พบว่า คำสั่งล็อกดาวน์เพียงอย่างเดียวบ่สามารถยับยั้งก๋านระบาดซ้ำของไวรัสซาร์โควิดได้ ซึ่งทำหื้อโรคติดเชื้อไวรัสโคโรนานะเจ้า แพร่หลายนะเจ้า รวมกับก๋านเว้นระยะห่างทางสังคม มาตรก๋านล็อกดาวน์บางส่วนเป๋นแนวทางนึ่งที่จะจ้วยควบคุมโรคระบาดใหญ่ ฟื้นฟูกิจกรรมทางเศรษฐกิจได้ระหว่างตี้ยังบ่มีวัคซีนป้องกั๋น ถ้าจาวบ้านส่วนใหญ่สวมหน้ากากในตี้สาธารณะ สามารถลดความสามารถในก๋านแพร่เชื้อลงได้สองเท่า เมื่อเทียบกับก๋านสวมหน้ากากหลังแสดงอาก๋านป่วยแล้ว ถ้าจาวบ้านมากกว่า 50% ส วมหน้ากาก ก่อนออกจากบ้านช่วยลดความสามารถในการแพร่เชื้อลงต่ำกว่า 1.0 นะเจ้า ซึ่งจ้วยป้องกั๋นความเสี่ยงตี้เชื้อจะกลับมาระบาดนะเจ้า และเปิดโอกาสหื้อรัฐสามารถผ่อนคลายมาตรการล็อกดาวน์ได้ไวขึ้นนะเจ้า ประเทศญี่ปุ่นผ่อนคลายข้อกำหนดการเดินทางที่เกี่ยวกับเชื้อไวรัสโคโรนาในฤดูร้อนของประเทศ โดยเริ่มต้นจากการอนุญาตหื้อนักธุรกิจที่มาจากออสซี่นะเจ้า นิวซีแลนด์นะเจ้า ไทย ออสซี่นี่คือประเทศหยัง ออสเตรเลียนะเจ้า ไทยและเวียดนามเดินทางเข้าญี่ปุ่นได้ แต่บ่เกิน 250 คนต่อวัน กรุงโตเกียวยกเลิกส่งสัญญาณเตือนการระบาดที่มุ่งหื้อจาวบ้านกังวลเรื่องนี้นะเจ้า ยกเลิกสัญญาณเตือนดังกล่าวนำสู่การผ่อนปรนเข้าเมืองหลวงได้แล้วนะเจ้า ส่วน WHO นะเจ้า องค์การอนามัยโลกเปิ้นบอกว่าขณะนี้โคโรนา 2019 ได้ระบาดไปยัง 54 ประเทศในทวีปแอฟริกาแล้วนะเจ้า โดยพื้นที่ทางตอนเหนือของทวีปมีแพร่ระบาดรุนแรงที่สุดนะเจ้า ตี้น่าเป็นห่วงที่สุดก็คือการลุกลามจากเมืองใหญ่ๆ ไปยังเขตชนบทนะเจ้า เขตบ้านนอกทั้งหลายนะเจ้า ขาดแคลนบริการด้านสาธารณสุขนะเจ้า WHO เปิ้นบอกว่าต้องใจ๊เวลาถึง 98 วัน กว่าจะหาตั๋วผู้ติดเชื้อ 100,000 รายแรกในแอฟริกา แต่ใจ๊เวลาเพียง 19 วันสำหรับการครบ 200,000 ราย สะท้อนหื้อเห็นว่ามันแพร่ได้ไวมากเลยนะเจ้า สหรัฐเกาหลีนะเจ้า กระทรวงสาธารณสุขของเกาหลีเปิ้นบอกว่าขยายเวลาบังคับมาตรการทางสังคมหื้อมีการใช้บังคับลดความเสี่ยงโคโรนา 19 และเพื่อปฏิรูปสุขอนามัยภายในประเทศนะเจ้า ของบ้านเฮานะเจ้า การคัดกรองผู้เดินทางเข้าออกยังจำกัดอยู่นะเจ้า คัดกรองเที่ยวบินสะสมตั้งแต่ 3 มกราคม 63 ถึง 11 มิถุนา 63 รวมทั้งสิ้น 40,289 ราย ผู้เดินทางได้รับการคัดกรองสะสม 4 ล้านกว่ารายนะเจ้า พบผู้ป่วยที่มีอาการเข้าตามนิยามการคัดกรอง 1,542 ราย คัดกรองผู้เดินทางที่ท่าเรือ ตั้งแต่ 1 มกราถึง 11 มิถุนา 63 มียอดคัดกรองในเรือสะสม 2,892 ลำนะเจ้า มีผู้เดินทางได้รับการคัดกรองแสนกว่าราย พบผู้ป่วยมีอาการตามนิยามการคัดกรองสองราย การคัดกรองผู้เดินทางผ่านด่านพรมแดนทางบก 1 กุมภาถึง 11 มิถุนานะเจ้า การคัดกรองสะสมรวม 2 ล้านกว่าราย การคัดกรองผู้มาต่ออายุหนังสือเดินทาง 30 มกราถึง 12 มิถุนา แสนกว่ารายนะเจ้า รวมผู้ป่วยที่มีอาการตามนิยามจำนวน 1,544 ราย ก็ว่ากั๋นไปนะเจ้า ผลการดำเนินการคัดกรองผู้ป่วยที่มีอาการตามนิยามเฝ้าระวังโรค วันสุดท้ายนะเจ้า 12 มิถุนา เวลา 6 โมง พบผู้ป่วยที่มีอาการตามนิยามระวังโรครายใหม่จำนวน 6,746 ราย รวมยอดผู้ได้รับการตรวจห้องปฏิบัติการสะสมทั้งหมด 200,000 กว่ารายนะเจ้า 261,606 ราย รายละเอียดก็มีดังนี้นะเจ้า ประเภทผู้ป่วยที่มีตามนิยามนะเจ้า เฝ้าระวังโรค คัดกรองพบ สุวรรณภูมิ 1,473 ราย ดอนเมือง 52 ราย ภูเก็ต แปดราย เจียงใหม่ สามรายนะเจ้า สุราษฎร์ธานี สองราย อุบลราชธานี สองราย อุตภเปา หนึ่งราย อุดรธานี หนึ่งรายนะเจ้า การคัดกรองที่ท่าเรือพบสองราย เข้ารับการรักษาที่โรงพยาบาลด้วยตนเอง 205 บ่ใจ้ 200 นะเจ้า 259,974 รายนะเจ้า อยู่ใน รักษาตั๋วโรงบาลเอกชน 78,479 ราย โรงบาลรัฐ 180,000 นะเจ้า อู้ผิด 181,052 ราย และอยู่ระหว่างการสอบสวน 443 รายนะเจ้า รับแจ้งอยู่ในกักตั๋วของอู่ตะเภานะเจ้า มัคคุเทศก์และอู่ตะเภา ศูนย์เอราวัณ 88 ราย ผู้ป่วยยืนยันสะสมนะเจ้า 3,129 ราย หายป่วยและแพทย์อนุญาตหื้อปิ๊กบ้านได้ 2,987 ราย อยู่ระหว่างการรักษาตั๋ว 84 ราย เสียชีวิต 58 ราย การติดเชื้อของผู้ป่วยยืนยันสะสม 3,129 ราย จากภายในประเทศ 2,444 ราย จากต่างประเทศ 685 ราย กักตั๋วอยู่ในพื้นที่ที่หลวงเปิ้นกำหนดไว้ก็คือ 192 รายนะเจ้า เปิ้นเริ่มมีมาตรการกักตั๋วบุคคลที่มาจากต่างประเทศตั้งแต่วันที่ 3 เมษา 2563 นะเจ้า แล้วข่าวดีตี้ทนายปอยืนยันไปเมื่อกี้นี้ก็คือ ศูนย์บริหารสถานการณ์แพร่ระบาดโรคติดเชื้อไวรัสโคโรนา 19 เปิ้นบอกว่าคลายล็อกนะเจ้า เห็นชอบให้คลายล็อกดาวน์ระยะที่ 4 โดยให้ยกเลิกประกาศห้ามออกนอกเคหสถานตั้งแต่วันที่ 15 มิถุนายน 2563 เป็นต้นไปนะเจ้า แต่ยังควบคุมการเดินทางเข้าประเทศทั้งบก น้ำ อากาศอยู่นะเจ้า แล้วเปิ้นบอกว่าการสื่อสารความเสี่ยงกับจาวบ้านนะเจ้า มาตรการตรวจคัดกรองแยกกักกันหรือคุมไว้หื้อสังเกตเพื่อเฝ้าระวังโคโรนาไวรัส 19 นี้ สำหรับผู้เดินทางมาจากท้องที่หรือท่านอกราชอาณาจักร เปิ้นยังมีการกักตั๋วอยู่นะเจ้า ตรวจก่อนนะ แล้วก็กักตั๋ว 14 วันนะเจ้า กรณีจำเป็นไปพบคนอื่นนะเจ้า หื้อใส่หน้ากากอนามัย หน้ากากผ้า ระยะห่างอย่างน้อย 1 เมตรถึง 2 เมตร 1 ถึง 2 ช่วงแขน และใช้เวลาพบปะผู้อื่นหื้อสั้นที่สุดนะเจ้า หมั่นล้างมือหื้อสะอาดอยู่เสมอด้วยน้ำสบู่นะเจ้า หรือแอลกอฮอล์เจลล้างมือ ไม่นำมาสัมผัสตา จมูก ปาก โดยไม่จำเป็นนะเจ้า แล้วก็บ่ใจ๊ของร่วมกับผู้อื่นนะเจ้า บ่หยิบผ้าเช็ดหน้าผู้อื่นมาใจ๊ บ่นำแก้วน้ำผู้อื่นมาใช้นะเจ้า บ่เอาผ้าเช็ดตั๋วผู้อื่นมาใช้นะเจ้า ถ้าหยิบมาใช้ ไอ้แอ้ โคโรนาไวรัส 19 ติดเลยนะเจ้า รับประทานอาหารปรุงสุกแล้วนะเจ้า ปรุงร้อนๆ นะเจ้า ซื้อมาจากตลาดก็เวฟนะเจ้า ถ้าบ่มีเวฟก็อุ่นกระทะนะเจ้า บางคนบอกว่าไม่อุ่นกระทะใส่ไหซึ้ง ก็ดีเหมือนกันนะเจ้า ประหยัดไฟนะเจ้า แต่เปลืองแก๊ส อุ่นกันทั้งวันก็เปลืองกันทั้งวันนะเจ้า เอาว่ากันไปนะเจ้า แต่ที่แน่ๆ ทนายปอต้องขอขอบคุณนะเจ้า นักรบชุดขาวนะเจ้า นักรบชุดขาวทุกท่านนะเจ้า